시원해. 시원해가지고 진짜. 날씨가 너무 좋아요. 태웠다. 1시간 후딱이네. 어제 먹었던 냄새. 아 진짜? 밥에 비벼 먹으려고. 이참에 다이어트 좀 하자. 나도 씹어 먹어. 우리가 먹자. 나는 아까 씻었어. 이거는 뭐야? 이건 좀 맛있다. 또 얼큰하고. 다 얼?
실리랑 차, 녹차. 어머 짜인가? 짜인가 뭐 많이 먹었어. 밥 먹는데. 아 소금이다. 이게 후추겠지? 한 번 잤어. 엄마. 아 어떡해 우리도 그럴 것 같아. 이렇게 보여줘야겠다. 미트볼 냄새야. 이거 맛있어. 아 짠데. 이렇게 야채를 식당에 이렇게 가잖아. 자르고 짜. 우리 저 흰색까지만 밟자. 그래가고 막 3일 동안 박물관이나 뭐 이런 데는 물건 주고 굳이 돌아가지 않고 저기 밑에 사람하는 시간을 단축시키는 용도. 저 그거는 또 내가서 그죠? 지름길인가? 그리고 거의 개미잖아. 돌을 올려가지고 저 구멍에 좀 우리가 되게 좋았던 자리라고. 진짜예요? 실이죠. 아 뻥이죠. 아 여기. Nice place to take pictures. Balloon fly. 이거 항아리. That's a rest. Yep. 서울에 있는 공원.
이쁘네요. 지금 하얀데 하고. 아유, 영상 찍어라. 아우. Let's go. 물소리에 놀라가지고 폰을 끄는 거 아니야? 얘 진짜 무섭다. 찍어주려고. 여기 진짜 예뻐.
약간 아너지 태양 위에 느낌 난다. 이 고아와인. 어? 고아와인. 이거는 묵기라네. 저러 간다고? 아 근데 저러 갈 수밖에 없겠다. 큰 거를 어떻게 옮기냐고. 상품 좋다 그지? 저 재밌네 저리가. Rüzgar yok gibi bir şey. Merhaba. 그냥 저 위에 착지하려는 거 같은데? 아니 근데 진짜 색다른 경험 아니야 이거? 그래. 이거 언제 해보나? 경주에서 살 수 있나? 우리 멋지네. 박수 박수. 이것도 재밌다. Bayram sizden önce geldi. Var olsun. Var olsun duydun mu? Şu an hayret dediğimi. Yok duymadım. Duymadın mı? Bayram sizden önce geldi. Bravo vallahi dedim. Bizim her zaman geç gelir çünkü kim?